ครับ วันนี้เฮาจะมาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากค่าวหงส์ยินนะครับ ตี้เปิ้นเขียนมาเมื่อปี๋ 2468 นะครับ ก็ 100 ปี๋ตี้ผ่านมานะ แต่ก็ยังว่าค่าวหงส์ยินนั้นมันเป๋นค่าวโบราณนะครับ มันมีหลายวัดหลายวานะ ในล้านนาเฮาเนี่ย อันตี้เปิ้นดึงมาเป๋นอัน คัดลอกมาเป๋นอันค่าวจาวบ้านได้นี่ก็ยังว่า แต่ก่อนมันเปิ้นเล่าในวัดในวาแล้วครับ ก็ปู๊นนะครับ ของลำปางเปิ้นก็มีตี้นึ่งครับ ของเจียงใหม่ก็มีตี้นึ่งครับ หันก่อ ฉบับนึ่ง อันนี้มันเป๋นแถมฉบับนึ่งนะครับ มาตี้ปรากฏขึ้นมาเนี่ย หันก่อ มันก็ยังว่ามันก็ขาดๆ เกินๆ พ่อง เวลาผมไปถ่ายมานะครับ เปิ้นจะหายไปพ่องกั๋น หรือว่า โทษที ผมถ่ายมาบ่ครบก็บ่ฮู้นะครับ ก็ได้มาอย่างใดก็เอาตี้มันขาด ก็เอาของลำปางมาทดแทนนะครับ หันก่อ เนี่ย มันหื้อเนื้อเรื่องมันได้ต่อเนื่องนะครับ ครับ วันนี้เฮาไปดูเลยนะครับ ครับ อันนี้ของ 2468 อยู่นะครับ หันก่อ เนี่ย ก็มาเถิงนี่นะครับ หันก่อ ก็คาบ ก็คาบเนี่ย มัน หันก่อ เมื่อวัสโลเปิ้นหันอุ้งตี๋นอันของอัน อุ้งตี๋นของอันกุมารน้อยเป๋นกงจักร โอ้ ต๋ายฮะ กงจักรเกลียด โอ้ อันนี้พุทธโพธิสัตว์มาเกิดหรือ โอ้ ยังไงไม่รู้ ก็เลยยกกราบนะครับ หันก่อ ก็คาบบาตา ว่าสาธุเจ้า เฮาจดตั๋วนี้นะครับ วันนี้เฮามาต่อนะครับ ต่อแถมบรรทัดนี้หมดก็จะต้องไปของลำปางแล้วนะครับ หันก่อครับ เอาไปดูนะครับ ไปดูนะ วันนี้จะเริ่มจากนี่นะครับ จะเริ่มจากนี่ฮะ เจิญนะครับ สัตว์ เจิมสัตว์ สัตถินะครับ หันก่อ ตั๋วสะ ตั๋วละตะ หางตั๋วละทะ หันก่อ ก็ไม้สัตว์จะมีก็บ่มีก็ได้นะครับ หันก่อ เปิ้นสัตว์ก็โอเค ก็อ่านว่าสัตว์นะครับ หันก่อ ตั๋วบนน่ะ ตั๋วทะ ตั๋วลุ่มนี่อ่านว่าถินะครับ สถิ สถิ หรืออันถ้าเป๋นภาษาไทยเปิ้นก็สถิตนะครับ สถิต สถินะครับ มาเจิญสถิ สถิก็คือเจิญ สถิตอยู่นั่นละ หันก่อ เจิญสถิ ปันลัง ปันลัง ลัง ปันลังนั่นก็คือบัลลังก์ละ ปันลังก์แต้นเหง้านะครับ หันก่อ ปันลังก์แต้นเหง้า สำหรับพรหมมินทร์ สำหรับพรหมมินทร์ มินทร์ ไอ้มินทร์เปิ้นเอาตั๋วละไปเขียนไว้ข้างบนมา ความจริง อ๋อ ความหมายมันว่าถ้าจะเอามินทร์มาสะกดไว้ตังลุ่มนี่ มันก็จะเติ๊กหางมะตั๋วนี้นะ ก็เปิ้นเลยคือเป๋นตั๋วละไว้ตังบน พรหมมินทร์นี่ก็พรหมมินทร์ แห่งยักษ์นะก็แห่งยักษ์ แห่งยักษ์ก็คือของ อันของตั๋วตี้อัน แต้นเตียงคำ แต้นอันสำ อันของพญาโลมานั่นละ ก็ไหว้ปลกปลก คือเจิญต้านกุมารน้อยไปนั่ง เอาเครื่องประดับ เอาเครื่องประดับตังหลายมา เครื่องประดับ มาสาภิภักดิ์ มาสาภิภักดิ์ ถวายหน่อเน่าบุญมี เอาเครื่องอันประดับ เครื่องอะหยังมาถวายหื้อ ปะโท หันก่อ ว่าผาสาทนี้ ยังมีบุตรี ยังมีลูกบุตรี แม่ลูกแม่ญิงคนนะ มันลูกบุตรีมา ครับ เฮาไปต่อของลำปางนะครับ ของลำปางนะครับ ของลำปาง ตึกนี่ นี่บุตรีนะ ขยายหน่อยนะ ขยายหน่อยนะ บุตรีนะ เห็นไหม ปราสาทนี้ยังมีบุตรี นี่เป๋นของลำปางนะครับ มุขะนะครับ มุขะ มาติดอยู่ในมุขะ มุขะ วดี ลูกฮักแห่งข้า เฮ้ย ยังมีลูกฮักแห่งข้าแหมคนจื้อว่ามุขวดี ตั๋วนี้ตั๋วจะ ตั๋วนะ ตั๋วนะ ไอ้มันเนี่ย นะ สอนนะก็ จันนะ อ่านว่าจันนั่นแหละ ตั๋วนะ มันเป๋นอันอย่างอี้ มันเขียนแบบบาลีเนาะ อันตั๋วนะ สอนนะเนี่ย ตั๋วนะ ตั๋วนะบนนี่อ่านว่าจันนะก็จันนะ ตั๋วนะตั๋วนี้ก็อ่านเป๋นตั๋วมันเป๋นนะนะก็จันนะสานะก็จันนะสา ก็เถิง 15 นะครับ ก็เถิง 15 คบไขว่ คบไขว่ ไขว่ มันไขว่เถิงอะ มัน อันตรงนี้มันจะต้องลงด้วยเสียงอันสามัญนะครับ หันก่อ คบไขว่เติง เดี๋ยวนี้ เติง หันก่อ เติง อันตั๋ว น่าจะเป๋นอันตั๋วตะนะครับ ตั๋วตะ หันก่อ อันนี้เป๋นเถิง หันก่อ คบไขว่เถิง เดี๋ยวนี้ มันต้องเอาเติงนะ เติง คบไขว่เติง เดี๋ยวนี้นะครับ หันก่อ วะ วัด วัด เนี่ยเขียนเป๋นอัน ตั๋ววะ ตั๋วสะ ตั๋วแรกนี่อ่านว่าวัดนะครับ แล้วก็มีสะอันตั๋วไง สะซ้อนสะ มันเป๋นอันสะสองห้องนะครับ หันก่อ สะซ้อนสะ เหมือนตะกี้มันเป๋นนะซ้อนนะ หันก่อ หันก่อ อ่านวัดนะก็อ่านวัด แล้วตั๋วสะเนี่ย วัดสะนะก็สะโล วัดสะโล อันของอัน 2468 เปิ้นวัดสะวะโลนะ ก็โอเค เปิ้นเติมว่ามันด้วย วัดสะโลบอกเนาะ บอก วัดสะโลบอก บอก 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 บอกแจ้งกล่าวจี้ ขอเจิญเจื้องเจ้า หันก่อ เจื้องเจ้า ราจา หยุดอยู่พักสำราญอัตตา อ่านง่าย ง่ายหน่อยนะ เพราะว่ามัน คุณณัฐนนท์มันก็คัดลอกมาเมื่อประมาณ 20 ปี๋มาเนี่ย แล้วก็เอามา มันก็เลยอาจจะใจ๊อันภาษารุ่นใหม่นี่ผสมไปด้วย มันก็เลยเป๋นอัน เพราะอันมันเป๋นฉบับของลำปางไง หันก่อ เปิ้นเอามาจากอันเกาะคาลำปางหมดนะครับ หันก่อ ก็เอามาคัดลอกแหมกำนะ คัดลอกจากปั๊บสานะ หันก่อ มาเป๋นอันเนี้ยลงกระดาษ A4 นะ หันก่อ อันนี้คุณณัฐนนท์เขาคัดลอกมา เปิ้นหื้อมาเมื่อผม 15 ปี๋ตี้แล้ว แล้วก็หันก่อ โอเคนะ ต๋อนผมหัดเฮียนภาษาล้านนาใหม่ๆ อะ ผมก็หัดเฮียนตั๋วนี้แหละ อ่านตั๋วนี้ละ สองสามนะครับ สองสาม สองสาม เวลานะครับ เวลา หื้อหายเหนื่อยเจ้า หันก่อ จะอ่านง่ายกว่าอันฉบับของ 2468 แล้วมันเขียนเป๋นอันแบบโบราณนะครับ หันก่อ ส่วนบุตรี ส่วนบุตรี อ่านกับมุขาวดีนะ หันก่อ นารีลูกเต้า ยอดนงเยาว์มะม้อยนะครับ ยอดมะม้อย มุขาวดี สอดนะครับ สอด หันก่อ อ่านง่ายนะครับ มันสอด เพราะว่ามันเขียนเมื่อ 20 ปี๋นี่มันได้ สอดแลหา ได้ยินนะครับ ได้ยินอันป้อวัดสะโลเปิ้นอู้กับกุมารน้อย สอดแลหา เจ้ากุมารน้อย ใจ๋ละห้อย ใจ๋ละห้อย องค์จายนะครับ ใจ๋ละห้อย ว่างามเลิศล้ำ โอ้ อะหยังผู้จายยังมางามนี่ ว่างามเลิศล้ำ เจ้าแว่นเงาผายนะครับ ก็เจ้าแว่นเงาผาย อันนี้หันก่อ อันเนี้ย อันต๋อนนี้แหละครับ ตี้เปิ้นเอามานิยมกั๋น เอาไหม นิยมกั๋น เอามาจีบสาวจีบหยังกั๋นฮะ เจ้าแว่นเงาผายนะครับ ต๋ายใค่เป๋นไห้ ไปไต่แจ่งผ้า เนี่ย เจ้าแว่นเงาผาย ต๋ายใค่เป๋นไห้ ไป ไปใจ๋แจ่งผ้าเนี่ย เปิ้นเอาจีบกั๋นนะ มาสมัยผมอันน้อยๆ นะครับ เป๋นข้าวอันตี้เปิ้นใจ๊มาจีบกั๋น หันก่อ กิ้วก็ก๋ม กิ้วก็ก๋ม อันนี้อ่านตรงตั๋วแล้วนะครับ สมกับใบหน้า ต๋าคมเฮียว ต๋าคมเฮียว หันก่อ อันนี้เปิ้นเขียนนั้นแบบมันรุ่นสมัยใหม่ละ หันก่อ เฮียวหีบนัก หีบนักนะ โอเคนะครับ อันนี้เปิ้นเขียนคล้ายๆ เหมือนนะ ใก้ๆ จะเป๋นสมัยใหม่ละ หันกำเดียวก็หน้าดีฮัก ตรงตั๋วเลย ใค่เกี่ยวกอดฟัน ปิงนอน อ่ะเถอะ มุขาวดี อายุอันสาว 15 เนาะ กำมาน้อยนี่มัน 16 นะครับ กันได้ฮ่วมฮักเจ้าดวงไก่สอนนะครับ เจ้าดวงไก่สอน เจ้าดวงไก่สอน ถ้าเป๋นไทยมันเกสรนะครับ แต่เป๋นล้านนาเปิ้นเจ้าดวงไก่สอน หล่อนเป๋นแต่บุญ จักฮักบ่น้อย กำปากหวานเหมือนต๋าลก้นอ้อย เปิ้นบ่อู้แฮงอู้ดี มันก็ลักฟังนี่แหละครับ เปิงขี่หงส์ลอยเมฆ ขี่หงส์มา อันมุขาวดีเปิ้นก็หันอยู่แล้ว ขี่หาเอาหงส์สุดลงมานะ เมฆฟ้านะครับ หันก่อ ฟ้า แล้วก็ปั่นบนใจ๋ ปั่นบนใจ๋ โอ้ ใจ๋วิลิตวุฒิ อันใจ๋มุขาวดีนะ ดวงไทยวาดว่า มันสับสนกั๋นไปหมดละ ดวงไทยวาดว่า นึกใค่ฮ่วมผ้า โอ้ เอาแล้ว ใค่ได้ฮ่วมผ้าปิ่งจ่มหันนั้น กำมาน้อยฮูปงาม ต๋ายละ ใค่ปิ่งจ่ม แล้วเข้าขาบนบ โอ้ เข้าไปหาป้อเลยมะ แล้วเข้าขาบนบ แล้วก็ใค่เข้า ใค่เข้า ใค่เข้า ใค่เข้าผสมนะครับ ใค่คะ ผะนะครับ โต ปะ ละหง อ่านว่าผะนะครับ ใค่เข้าผสม ขอบิดตุ๊ลุง ขอบิดตุ๊ลุง ขอป้ออนุญาตข้า มา ใค่อยากเข้าผสมเลย ก็ได้ผัว ข้าอนุญาตข้านะครับ กันมี กันบุญมี กันบุญ กันบุญมีนะครับ บุญ กำบุญบ่มี ไม่มี กันบ่ อันนี้ตั๋วบี อันนี้ บ่ ตั๋วบะ ตั๋วมะ บ่มีนะ บ่มี เป๋นกำพิเศษนะครับ กันบุญบ่มี บ่ได้หันหน้า กันบุญบ่มี บ่ได้หันหน้านะครับ บ่มีนะ บุญบ่มีนะครับ ขออย่า ขออย่าตัดบรรลาลูกนะครับ บรรลาลูก ลูกฮักนะครับ มา หันก่อ ขออย่าตัดบรรลาลูก ลูกฮักนะครับ ลูกฮัก หันก่อ ก็บรรลาก็กำขอของลูกนะ ดังจะใจ๋ของข้า ใค่สมใฝ่มัก ใจ๋อ่วงข้องอาลัยนะครับ หันก่อ ใจ๋อ่วงข้องอาลัย หันก่อ เอาแค่นี้ก่อนนะครับ ใจ๋อ่วงข้องอาลัย วันพูกป้อไปว่าใดก็ก้อย อันวัสโลไปว่าใดนะ หันก่อ มุขาวดีเข้ามาขอนะ อยากหื้อได้ผสมอะ หื้อได้ เอาละ เอาละ เอามาก้อยอัน ก้อยตี้อันปริวรรตไว้นะครับ หันก่อ ตึกต๋อนนี้นะครับ มุขาวดีเปิ้นอู้ละ กำมาน้อยอู้มาแล้ว แต่ว่าวันนี้มุขาวดีเปิ้นเข้ามาตึ๊ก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 มาขอป้อเปิ้น ใค่ข้าวผสมแล้ว มันหันแล้วพรรณนามาเกมานั่นหันก่อ เจิญสัต เจิญสัตถิ แล้วก็สัตถิ อันตั๋วสะ มันเป๋นอันนี้มันเป๋นบาลีเนาะ เจิญสัตถิ ถ้าเป๋นภาษาไทยก็สถิตนั่นเนาะ สถิตนะ เจิญสัตถิ ปันลัง ปันลังก็คือบัลลังก์นั่นแหละ หันก่อ ปันลังก์ แต่ก่อนมันตั๋วบอใบไม้บ่มี แล้วก็มันตั๋วปะ มันก็คือเป๋นอันนี้เนี่ย ตั๋วปะมันเป๋นอันปะป้อมนะครับ เป๋น เปิ้นมาแป๋งเป๋นตั๋วบอใบไม้มันทีหลังนะครับ ปันลังก์แต้นเง้านะครับ หันก่อ สำหรับพรหมินทร์ แต้นเง้าก็คือแต้นของอันพญาอันโลมานั่นแหละ หันก่อ พญาวัสสโลน่ะ สำหรับพรหมินทร์แห่งยักษ์ เจิญขึ้นนั่งสถิตเลยมา โอ้โห เอาเครื่องประดับ โอ้ หาเครื่องประดับ เครื่องอะหยังมาหื้อ มาสาพิภักษ์ เมื่อตะวายกมือไหว้แล้วครับ ยกมือไหว้กราบบาตาแล้ว ถวายหน่อเน่าบุญมี ว่าปราสาทนี้นะครับ ว่าปราสาทนี้ ยังมีบุตรี มุขวดี ลูกฮักแห่งข้า อันจันนสานะครับ จันนสา ก็เถิง 15 คบไขว่เติง เดี๋ยวนี้นะครับ วัสสโล วัสสโลนะครับ เป๋นของลำปาง เปิ้นวัสสโลนะครับ ของอัน 2468 เปิ้นวัสสวโล วัสสโลนะครับ บอกแจ้งกล่าวจี้ ขอเจิญเจื้องเจ้าราจา เมื่อบอกหื้อพักอยู่นี่ละ โอเคแล้วครับ หยุดอยู่พัก สำฮานนะ สำฮานอัตตา เอาเป๋นสำเนียง สำเนียงอันไตยวนหน่อยนะครับ ไตยวนนะครับ ไตยวน หยุดอยู่พัก สำฮานอัตตา อัตตาก็ตั๋วต๋นนะ สองสามเวลา สองสามเวลาก็สองสามวันนะ ก็หันก่อ หื้อหายเหนื่อยเจ้า ครับ ส่วนบุตรี นารีลูกเต้า อันนั้น อันพญาโลมาเปิ้นอู้จบไปแล้วนะครับ อันนี้เปิ้นกล่าวเถิง ส่วนบุตรีนารีลูกเต้า ยอดนงเยาว์มะม้อยนะครับ หันก่อ หันก่อ อันนี้เปิ้นตัดต๋อนมาอู้เถิงอัน เถิงมุขวดีละ หันก่อ สอดแลหาเนี่ย มุขวดี หันก่อ ส่องนะ ส่องหานะ ต๋อนนั้น ป้อเปิ้นอู้ว่ากำมารน้อยนะ ส่องและสอดแลหานะ เจ้ากำมารน้อย ดักฟังอยู่นะ หันก่อ ดักฟังอยู่ เปิ้นนั้นสนทนากั๋นนะ ใจ๋ละห้อยองค์จาย ใจ๋ละห้อย ว่างามเลิศล้ำ ผู้จายหยังมางามอย่างอี้ เจ้าแว่นเงาผาย ต๋ายใค่เป๋นไห้ ไปไต่แจ่งผ้า ขนาดนี้แหละ โอ้โห ขนาดนี้นะ โอ้โห อันแม่ญิงยักษ์ของเปิ้นบ่อายกั๋นเนาะ เอาแผวอันป้อจายเปิ้นก็บ่สนใจ๋แล้ว ใค่ได้ก็ใค่ได้ หันก่อ คิ้วก็ก๋ม สมกับใบหน้า ต๋าคมเฮว ฮีบนัก หันกำเดียว หันกำเดียวก็น่า โทษที น่าดีฮัก ใค่เกี่ยวกอดฟันปิ่งนอน บ่ฮู้ มันเปิ้นจะมาอาย หันก็ใค่ได้ละ ใค่ได้ ยักษ์ ลูกยักษ์ กันได้ฮ่วมฮัก เจ้าดวงไกสร หันก่อ ฮ่วมฮักกับอันกำมารน้อยน่ะ เจ้าดวงไกสร ไกสรนี่ก็คือเกสรเนาะ ถ้าเป๋นอันภาษาไทยอะ เจ้าดวง เกสร เกสรดอกไม้นะ ไกสรนะ ภาษาล้านนาเปิ้นว่าไกสรนะครับ หล่อนเป๋นแต่บุญ จักฮักบ่น้อย จะฮักแต๊ละนะ ขอได้อยู่ตวยกั๋นนะ กำปากหวาน เหมือนต๋าลก้นอ้อย เนี่ย กำปากหวานเหมือนต๋าลก้นอ้อยนี่มันหมายเถิง เปิ้นหมายเถิงอันกุมารน้อยต๋อนเปิ้นอันอู้กับป้อเปิ้นน่ะ เปิ้นบ่ใจ้อู้ โอ้ สวกอะหยังมันโล เปิ้นอู้ดีโล หันก่อ เปิงขี่หงส์ลอยเมฆฟ้า โอ้ เปิงขี่หงส์ลอยมา ปั่นวนใจ๋ ใจ๋ตึงๆ ตุ๊บตับ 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 ดวงไทยวาดว่า อันนี้เถิงมุขวดีนะ นึกใค่ฮ่วมผ้าปิ่งจ่ม ใค่อยู่กับ ใค่ได้ ใค่อยู่ฮ่วมผ้ากั๋นแล้ว แล้วเข้าขาบนบ เออ แล้วก็เข้าไปหาป้อเลย ขาบนบแล้ว ใค่เข้าผสม ใค่เข้าผสมนี่ก็หมายความว่า ใค่แต่งงานโตยน่ะ เออ ใค่อยู่กิ๋นตวยกั๋นละ เออ ขอปิตุรงค์อนุญาตข้า ญาตใช่ไหม ตั๋วญะ ตั๋วญะเนี่ยมันออกได้สองเสียงนะครับ ตั๋วญะน่ะ อันถ้าเป๋นฉะนะครับ จะ ชะ จะ ชะ ยะ ยะ ญาติ ใช่ไหม ออกเสียงยอยักษ์ไทย ญาติ ใช่ไหม แต่บางตี้เปิ้นจะ สะ จะ สะ ญะ มันต้นมันเป๋นสะ แล้วมันตึงญะ ใช่ไหม ตึงได้ตึงญะ ตึงยะ ใช่ไหม เนี่ย อนุญาตข้า อนุญาตข้า ก็ญาติก็ได้ ญาติก็ได้นะ ใครมา โอเคนะครับ เอ๊ะ เมื่อกี้มันกั๋น กั๋น เออ บ่มีเนาะ บ่มี กั๋นบ่มีบุญนะครับ กั๋นบ่มีบุญนะครับ บ่นี่ โอเคนะครับ บ่มีบุญ กั๋นบ่มีบุญนะครับ เนี่ย อันนี้ไปเขียนผิดไปหน่อยนะครับ ตะกี้มันตั๋วบะซ้อนมะ แล้วไม้กี่ตรงบน บ่มีนะครับ กั๋นบ่มีบุญบ่ได้หันหน้า เออ ถ้าบ่ว่าข้าเจ้าบ่มีบุญเนี่ยบ่ได้หันหน้า ขออย่าตัดบรรลาลูกฮักอะ บรรลาก็อันความต้องการของลูกนะ บรรลาลูกฮักนะครับ หันก่อ ดังใจ๋ของข้า ใค่สมใฝ่มัก ใจ๋อ่วงข้องอาลัย เอาละ อันเปิ้นอู้กับป้อเปิ้นละ หันก่อฮะ วัสโลอะ เออ ก็ต่อไปวันพูก อันพูกเป๋นต๋อนตี้อันวัสโลเปิ้นจะกล่าวว่าจะใดนะครับ เปิ้นจะหื้อแต่งบ่แต่งบ่ฮู้ แล้วก็เดี๋ยวก็ค่อยว่ากั๋นนะ วันนี้เอาแค่นี้ก่อนนะครับ